Koiphang ADC village Noboram Bari lama ganao nukha khoroksa absa kwlwini mang kwthwi kwlaijak. Tini October 27 salmari kwrak sal phungni damchuku tamani jorao nukha amchaini lukurok. Absa kwlwi kwthwi manmani koktwma pirjakma logi logino amchaini lukurok Debdari Phari thanao koktwma horkha. Patimani koktwma manwi Debdari Phari thana police thangwi absa kwlwino Julaibari hoda rwk saknai nogo twlangwi thangkha. O patimano twi Baikhora thanani OC Rajib Saha sakha, absa kwlwini postmortem khlaijaknai. এটা আপনার নবরামপাড়া, দেবদারু কোয়াইফাং রোডের পাশে একটা নবজাতক শিশুর মৃতদেহ পরিত্যক্ত অবস্থা পাওয়া যায়। এই ব্যাপারে আমরা একটা অস্বাভাবিক মৃত্যু মামলা নিচ্ছি এবং তদন্ত শুরু করছি আমরা। মৃতদেহ জুরাইবাড়ি হাসপাতালে করা হচ্ছে, পোস্টমর্টম হবে এবং আমরা একটা অস্বাভাবিক মৃত্যু মামলা নিয়ে আমরা তদন্ত শুরু করছি। এটা কি আজকেই জন্ম নিয়েছিল? সেটা তো বলতে পারবো না, ডাক্তারবাবু সেটা দেখে ইয়ে করতে হবে। Newborn baby. নগরম বাড়িত। নগরম বাড়ি। নগরম বাড়ির ফ্রিজের রাস্তার এক সাইডে। রাস্তার এক সাইডে পড়ে রয়েছে। এই এমনি পড়ে রয়েছে ব্যাগটা। এটা এই জন্ম কবে হইতে পারে জানেননি? জন্ম তো সকাল সকালের দিকে হয়েছে মনে হয়, কোনো কাঁচা তো। সকালে হয়েছে মনে হয়। কাঁচা। মানে এটা জন্মের পরে ফালাই দিছে না? ফালাই দিছে। মরা অবস্থায় পাইছেন? এই এরম ভাবে পাইছি। তো আমি কাপড় দিয়ে বেড়াতে, এই যে পুলিশে কইছে, লই আইছি, কাপড় দিয়ে। কতক্ষণে ঘটনা? এই তো ধরেন না 9টা, 9টার দিকে। এটা কি কোন ছেলে। ছেলে না? হ্যাঁ, এটা ছেলে, মুখো আছে। Kubuni phasing absa kwlwi kwthwi manmani patimano twiwi chiri nainani bagwi kaisa mamla yago nakha police. Achai dorop absa kwlwi kwthwi manmani koktwma awai wngma bai amchaio tabuk uru muru tongkhar chalai tongkha.